ఫీజు కట్టలేదు నాకు పెళ్ళి అయింది నన్ను మీరు ఒక్కడే అర్థం చేసుకోవాలి ఇంకా టార్చర్ అవుతుంది జాబ్ చేయరు జాబ్ అంటే బయట జాబ్ చేద్దామంటే మనకు మా పెండింగ్ రాదు మనకి వర్క్ రాదు మనకి చదువుకున్నాగా జరిగింది కొంచెం జరగడానికి ఫస్ట్ ఎగ్జామ్ జనరల్ ఎగ్జామ్ అదొకటి క్లియర్ అయిపోయింది ఫ్లైట్ ఎగ్జామ్ అంటే రియల్ టైం అంటే ఎట్లా ఉంటుందో ఆ ఎగ్జామ్ అన్ని సిక్కులేదు ట్రూ ఫాల్స్ ఇంతే ఉంటుంది ఆ తర్వాత రేటింగ్ ఇవ్వాలి ఇప్పుడు ఫస్ట్ రిజల్ట్ మీకు వస్తుంది మరి నేను ఏం సెర్చ్ చేశానో అది ద్వారా ఆ రిజల్ట్ మీకు వస్తుంది నేను ఇప్పుడు ఎగ్జాంపుల్ రేపు పొద్దున చెప్తావా రేపు నువ్వు చెప్పు ఎందుకంటే ఫ్రీ ఉంటావు చెప్పు నేను నాకు ఒక యూజ్ చెప్పాను అట్లా అని ఏం లేదు మాట్లాడదు మాట్లాడద్దు